เลย บ่นะ บ่ไปนะลูก ป้า พี่น้อง ม่วงสมาเป็นตาซังแท้นี่ จะเอาดอก สบายดี สบายดีพี่น้อง สบายดีเบิดสุขุทุกคน สุบองสุบอนโลดนะลอย ผู้ติดตามพี่น้อง รายต่อไปก็คือน้อง คืออีน้อง เฮ็ดปีสังยาย เฮ็ดปีสัง เออ สบายดีเบิดสุขุสุข สุบองสุบอนพี่น้อง เข้ามาบ้านมันนี่ บ่ เอาเข้ามาเวียกต่างหาก นานๆทีมาจอบบ้านพี่น้อง เข้ามาถ่ายคลิป คนน่ะก็กล้าไป คันลางเทื่อก็กล้าไปกล้ามาก็โดนจังได้กล้าเฮือนพี่น้อง แต่ก็บ่ได้ค่อยแหว่ดอก ทักทายสบายดีกันเด้อพี่น้อง ฝนตกเด้อนี่ ป้า หมากม่วง อันนี้คือหมากม่วงกสเด้อพี่น้องเด้อ อันนี้คือหมากม่วงกส นานๆทีเขามาเยี่ยมมายามมาจอบพี่น้อง สิมารีวิวอีกครั้ง ร้อยอย่ามานำแม่เด้อ ป้า ตัวอีหยังอันนี้ แก้วอีหยังอันนี้ พี่น้อง ทางหลังบ้าน ป้า ต้นใบหนาดเด้อนี่พี่น้อง โอ้โห โอ้โห อ้าว ถูต้นละมุด ก็ขึ้นงามเฮือนจนใหญ่เบิดแหละ ป้า ป้า พี่น้อง ต้นใบหนาด ต้นมะกอก นู่นนี่น้ำดาวน้ำดอก พี่น้อง อันนี้ก็เป็นของเขา ฝนตกพี่น้อง อันนี้ก็เป็นต้นคูนเด้อพี่น้องเด้อ อันนี้ทางหลังเฮือนครัวหลังห้องน้ำ ว้าวโธ่ ดินทางหลังก็สิเหลือแต่ประมาณนี้แหละพี่น้อง ส่ำนี่แหละ คันแม่นว่าม้างเฮือนตัวนี้ลง คันอยากเฮ็ดอยู่นี่ต่อนะพี่น้อง ก็ต้องคูนดินขึ้นไปแล้วก็ปลูกเฮือนซีเยิน พี่เฮือนครัวอีหยังนะ ห้องน้ำอีหยังก็เฮ็ดใหม่พี่น้อง คันมีเงินน่ะเนาะ พี่ เอาอันนี้ออก เอาต้นคูนนี่ออก พี่ เฮ็ดสายสวยลงมาพี่จนฮอดพี่ มันก็บ่ได้แปะทางปานใดใดพี่น้อง มันก็เป็นตาอยู่ได้ คันมาปัวมาแปงนะ เพราะว่าดินทางหลังก็ยังเหลือบักหลายอยู่พี่น้อง โคเคือนี่เด้อพี่น้อง เพราะว่าเราจะบ่ได้เข้าทางในพี่ บ่ได้ถือกระแจมาพี่น้อง นี่เด้พี่น้อง คันแม่นว่ามีเงินพี่น้อง คันแม่นว่าเราอยากอยู่บ้านต่อไปหั้นนะ ดินนี่มันก็บ่ธรรมดาได้พี่น้อง สมมุติว่าปลวกกินอยู่แล้วนี่เนาะ ปลวกกินนี่ม้างทุบอิหยังลงเบิด ม้างออกเบิด สมมุติว่าพี่น้อง คูนดินขึ้นมา คูนดินขึ้นมันส่ำของเขานะ คูนดินขึ้นใหม่นี่มันเป็นตาอยู่เติดอยู่ได้นี่ได้พี่น้อง อีหลี คูนดินขึ้นนี่มันเป็นตาอยู่เลยนี่ เฮ็ด หมูมันบ่ได้แน่นนะลูก นี่บ่ได้แน่นนะ ลงไหม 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 มันก็เป็นตาอยู่ขึ้นมาทันทีพี่น้อง คันมันปัวแปงบรบัดคักแน่ เพราะว่ามาสังเกตเบิ่งดินทางหลังพี่ มันก็ มันบ่เซิงอยู่พี่น้อง แต่มันก็ยังเหลือมาบักหลายหนึ่ง เฮาก็จับย่นมาอีก ต้นม่วง เฮือนนี่ก็จักหลอกดีปานใดดอกพี่น้อง บ่มีฮอดอันนั้น ปลวกก็กินจนเบิด เออ มะม่วงเขาเป็นอยู่บ่หมู่ บ่ มะม่วงบ่ดกปานใดพี่น้อง มะม่วงนี่ ต้นมะม่วงนี่มันก็เฒ่าก็โอแล้ว ต้นมะขามอีก ก็สมมุติย่นเฮือนยับไปนะ โอ้ย พี่น้อง เขาคิดว่าเป็นตาอยู่พี่น้อง มันว่าอยากเฮ็ดเฮือนนะ เว้าสู่ฟังเด้อ โถไม้ตอนมะม่วง เว้าสู่ฟังพี่น้อง อันคันแม่นว่ายับเอากันนะ ยังได้ปลูกอีกสองหลังเฮือนนี่พี่น้อง เออ ยังได้ปลูกอีกสองหลังนี่ สมมุติว่าม้างเฮือนออก ม้างเฮือนตัวนี้ ม้างเฮือนตัวนี้ออก เอากกบักม่วงลง สมมุติว่าพี่น้อง บัดนี้คูนดินขึ้นมานี่มันเอิดเติด มันเอิดเติด มันได้ปลูกอีกสองหลังก็ได้เฮือนนะพี่น้อง แต่ว่าตาเขียวก็มีแผนการอยากม้างเฮือนตัวนี้พี่น้อง แต่ยังบ่มีงบเนาะ ยังบ่มีเงินมีคำ อย่าเข้าไปได้หมู่ขี้ฝุ่น หมู่ขี้ฝุ่น ป้าดอกไม้ เฮาก็แวะเข้ามาถ่ายคลิปเลยพี่น้อง กระเทินเข้ามาเวียกก็ถ่ายคลิปเลย โอ้ หมากม่วง คันว่าอยากขาย ตาเขียวก็ว่าอยากขาย ก็เว้ายากเลยพี่น้อง ตัดสินใจยากเนาะ เฮือนน้องก็อยู่นี่ บ่ฮู้นำเขา มันอังยางอังยางอยู่พี่น้อง โอ้ ป้า มะม่วง อันนี้เฮือนป้าเมา เฮือนเจ๊หลัง มันติดกับเฮือนเจ๊หลังพี่น้อง พากันเว้ากันว่า คันว่าสิขายเฮือนดินเขตเฮือนใหญ่ ในใจเฮาน่ะก็ต้องให้แบ่งขายพี่น้อง บ่ คันขายเบิดเฮือนนี่ คันเขาเอา เขาก็ต้องทุบอยู่แล้วพี่น้อง เฮาก็ต้องให้แบ่งขาย อย่างน้อยก็ให้มันเหลืออันเขตต้นม่วงนี่ไป หรือเสาไฟลงมาพี่น้อง ให้มันมีหน่อยหนึ่งเนาะ เฮ็ดหัวมันก็สิบ่เป็นตาอยู่พี่น้อง คันแม่นว่าอันนั้นเนาะ เฮาคิดว่าคันสิขายแท้ๆก็ต้องแบ่งขายเนาะพี่น้อง คันไปขายเฮือนให้เขาตัวนี้ให้เขาก็บ่ได้ ต้องแบ่งขาย คันเขาอยากได้เบิดก็เอา คันเขาอยากได้ก็เอา บ่อยากได้แล้วก็อย่า คันเขาอยากได้เบิดเฮาก็บ่ต้องขาย เว้าง่ายๆก็เอาเขตใดนี่ซะเนาะ เป็นแดนไปพี่น้อง แม่นแหละ ต้นขามเนี่ยมันอยู่ดินของเฮา อ้าว คันสิว่า อันนี้ความคิดของเฮาพี่น้อง นี่ต้นขาม เอาใดนี่ไป เอาต้นขามเป็นแดนของเฮา เฮาคิดเด้อ นี่สิบอกสุดทำให้ฟัง แล้วก็นี่คันสิขาย ม้างเฮือนออก มันก็ ดินมันก็ยังบ่กว้าง ก็ให้มันกว้างแน่เนาะพี่น้อง ถ้าสมมุติว่าสิไปขายเบิดนี่ เฮือนหลังนี้เด้ซะ นี่ ถ้าสมมุติแบ่งขายออกไปมันก็ ดินมันก็ยังบักหลายเติบได้พี่น้อง เห็นบ่นั่นนี่นะ นี่ แม่น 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 คันไปม้างเฮือนลงนี่ถมนี่ก็มันก็เอิดเติดโลด มันก็บ่ได้น้อยๆ นานๆเข้ามาทีพี่น้อง มันโยะมันเยะ เบิ่งดูพวกกระเบื้องนี่ ป๊าดโธ่ กระเบื้องตัวนี้ก็สุดก็แตกลงหมดแล้วพี่น้อง ดูพี่ ป๊าด ยามฝนมานี่ตั้งสิบ่ได้เป็นตาอยู่หรือว่าคนขึ้น หึ ป่องเขาขึ้นบ่จักพี่น้อง อันนี้ หึ คือแจ้งกว่าเก่า โอ้ ป่องขโมยขึ้น โอ้ย แม่นอีหลีพี่น้อง ย่านป่องขโมยอยู่นี่ เขาปีนผนังขึ้น กระเบื้องตัวนี้ ตัวนี้ก็ซอดนี่ แต่เก่าบ่เคยซอดได้พี่น้อง แม่นอีหลี เขาสิปีนขึ้นอีกแล้วเขาก็เข้าไปหั้น เพราะว่าประตูเบื้องนี้มันมักไข มักไขเติมๆตลอด ตะกี้นี่เขาเข้าแนวนี้ แม่นพี่น้อง แม่น แม่น เห็นแล้วบ่อนเขาปีนนะ ปุ๊ ยังเบื้องนี้ก็ยังบ่กว้างๆ ดินมันเยอะนี่เด้พี่น้อง หึ เฮือนกกเฮือนข้าว เฮือนมูลเฮือนมัง เฮือนอันน้ำผักน้ำแห้งของพ่อของแม่เฮาได้นี่พี่น้อง ทุนสิมาม้างนี่ก็เป็นหมื่นปลายผู้ไปจัก หลักหมื่นพี่น้อง นานๆทีเขามาเยี่ยมยาม ถ่ายคลิป สิเพิ่นเว้ากันว่าอยากขายพี่น้อง สิเพิ่นเว้ากันว่าอยากขายดองขายดินนี่แหละ ผักกระโดนนะ ถิ่มลูกให้ยายกับอันมาเดียว เป็นไงปีใหม่เอ้ย ป้าหมากยมหลุดด้วยลูก เศร้าแล้วบ่ปีใหม่ ผู้มีความสุขอีกแล้วบัดนี้ มึงเบิ่ง คือเงียบเนาะ ปีใหม่เอ้ย บ้านเมืองนี่คือเงียบแท้ ไปใส่เบิด มาเล่น มาเล่น กระเทินเข้ามาแล้วมาเยี่ยมยามเบิ่งเฮือนเบิ่งซาน เอาเลย เอาเลย ป้อ หมากม่วง เมื่อยแต่ฮ้อนพี่น้องเอ้ย ฮ้อนลงเกือบอยู่ว่า ส่ำนี้ละฮ้อน ใหญ่กว่านี้แล้วก็ฮ้อนหัก หยังนี่นี่ เดี๋ยวนี่นี่ อย่าเสาะหมู่ อย่าเสาะ เป็นจังไดพี่น้อง ทางเทิงนี่บอกเลยว่าจนบ่อยากกล้าขึ้นพี่น้องเอ้ย คันขึ้นไปเบิ่งคักๆนะ จักมื้อก่อน คันสิเข้ามาอีกมื้อนี้ก่อน สิเอากระแจเข้ามาแล้วสิไขเข้าไปเบิ่งข้างในเด้อพี่น้อง มาวันนี้ก็สิกลับออกเมือเลยพี่น้อง ย่านลูกบ่นอน ฝากเบิ่งฝากชมแหน่เด้อพี่น้องเด้อ ฝากเป็นกำลังใจให้แหน่เด้อ